ފަހު ދިހައެއްގެ ޘަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ ހޯދުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބައިވަރު ދަރުމަ ހޯދުމަށްޓަކާ ކުރެވޭނެ އަނެއް މަތިވެރި އަޅުކަމަކީ ކޮބާތޯ؟ ކީރިތި ޤުރްއާން ކިޔެވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރްއާން، އެކަލާނގެ ޙަޟްރަތުގަ ކީރިތި ޤުރްއާނަކީ ކޮބާތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރްއާނަކީ މާތް ﷲ ގެ ކަލާމްފުޅު، އެކަލާނގެ ބަސްފުޅު. އެކަލާނގެ ކަލާމްފުޅު ބާވާލެއްވީ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރިކޮށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅަށް. އެހެންވެ ކީރިތި ޤުރްއާނަކީ މުޢުޖިޒާތެއް ޤިޔާމަތަށް ދާންދެން. ކީރިތި ޤުރްއާނަކީ މުއުމިނުންގެ ހިތްތަކަށް ހުރި ޝިފާއެއް. ކީރިތި ޤުރްއާނަކީ މީހުންގެ ހަށިތަކަށް ހުރި ޝިފާއެއް. ކީރިތި ޤުރްއާނަކީ އަޅުގަނޑުމެންނަށް ގުނާ އަދަދު ނުކުރެވޭ ވަރުގެ، އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ނުކުރެވޭހާ ސަވާބާ ދަރުމަ އަދި އޭގެ ފައިދާ ބޮޑު އެއްޗެއް. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ކީރިތި ޤުރްއާނުން ކިޔާ ކޮންމެ ޙަރުފަކަށް، ކޮންމެ އަކުރަކަށް 10 ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމަށް ޙަދީޘްފުޅު ކުރެއްވި. ސުބްޙާނަﷲ. ކޮންމެ އަކުރެއް، ކީރިތި ޤުރްއާނުގެ ކޮންމެ އަކުރަކަށް 10 ސަވާބު. އަޅުގަނޑުމެން އިހުމާލު ކޮށްލަން ހެޔޮނުވާވަރުގެ ބޮޑު އަޅުކަމެއް އެހެން ނޫންތޯ؟ އަދި ކިއެއް ކީރިތި ޤުރްއާނަށް ލޯބިވާ މީހާ، ޤުރްއާން ދާއިމްކޮށް އަބަދު ކިޔަވާ މީހާއަށްޓަކާ ކީރިތި ޤުރްއާން ޤިޔާމަތް ދުވަހުގަ ޝަފާޢަތްތެރިވާނެ އަޅާ. އޭނަ ސަލާމަތްކުރުމަށް، އޭނަ ދިފާޢުކުރުމަށް، އޭނަ ދިންނެވުމަށް ﷲ ގެ ޙަޟްރަތުގަ. އެއީ އެކަލާނގެ ކަލާމްފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގެ ޝަފާޢަތް ޤަބޫލު ކުރައްވާ. އަދި ކިއެއް ޤުރްއާން ނުކިޔަވާ، ޤުރްއާނާ ދުރުގަ އުޅޭ މީހުންނަށް އެ ޤުރްއާން ބައްދުޢާ ކުރަން. މި މަތިވެރި އަޅުކަން މި ރަމަޟާން މަހުގަ އަދި ވަކިން ޚާއްޞަކޮށް ފަހު ދިހައެއްގަ އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ގިނައިން ކުރަން. އަދި އަޅުގަނޑުމެން އާދަޔަކަށް ހަދަން. އެކަމަކު އާއްމު މޫސުންތަކުގަ އެހާ ގިނައިން ނުކިޔެވޭ މީހުން ވެސް ބަލަން ޖެހޭ މި ފަހު ދިހައެއްގަ ކީރިތި ޤުރްއާން ވަރަށް ގިނައިން ކިޔެވޭތޯ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޤުރްއާން ބާވާލެވުނީ ރަމަޟާން މަހެއްގަ. އަދި ކިއެއް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުނިޔޭގެ އުޑަށް ޤުރްއާން ބާވާލެވުނު ރޭ. އެހެންވީމަ އެރޭ ޙާޞިލު ކުރެވޭތޯ ގިނަ ގިނައިން ޤުރްއާން ކިޔަވަންޖެހޭ. އަދި ވަކިން ޚާއްޞަކޮށް ކޮންމެ ދުވަހެއް ކޮންމެ ރެއެއްގަ މި މަތިވެރި އަޅުކަން ކުރެވޭތޯ ބަލަންޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ސުވާލު ކުރާ ބޭފުޅުން ވަރަށް ގިނަ ސުވާލު ކުރައްވާ. ކިހިނެއްތޯ ޤުރްއާން ގިނައިން ކިޔަވަން ހަދާނީ؟ މިސާލަކަށް، ވުޟޫ ނެތި ޤުރްއާން ކިޔެވޭނެތޯ؟ ޖަވާބަކީ، ވުޟޫއަކީ ޤުރްއާން ކިޔެވުމަކަށް ޝަރުޠެއް ނޫން. ވުޟޫ ނެތި ޤުރްއާން ކިޔެވޭނެ. އެހެންވީމަ ޤުރްއާން ކިޔަވަންވީ. ޤުރްއާން ކިޔެވުމަށްޓަކާ ވުޟޫ ކުރާކަށް ނުޖެހޭ. އެކަމަކު، އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ކުރެ ޖުމްހޫރު ޢިލްމުވެރިން ގާތުގަ ހަތިމުގަ އަތްލަން، މާނައަކީ މުޞްޙަފް، އަޅުގަނޑުމެން ގާތުގަ މިއޮތީ ކަރުދާސް މުޞްޙަފް، ޤުރްއާން އެކަނި ލިޔެފަވާ ފޮތް، ހަމައެކަނި ޤުރްއާނުލް ކަރީމް ނުވަތަ ޤުރްއާނުލް މަޖީދް ލިޔެފަ އޮންނަ ޤުރްއާން ފޮތް މުޞްޙަފް އެއީ ހަތިމް. އޭގަ އަތްލުމަށްޓަކާ، އެ އުފުލުމަށްޓަކާ، އޭގަ ބީހުމަށްޓަކާ ވުޟޫ ކުރަން ޖެހޭ ކަމުގަ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެނޫން އެއްޗެއްގަ އަތްލާކަށެއް ނުޖެހޭ ވުޟޫ ކުރާކަށެއް. އެހެންވީމަ މިޒަމާނުގަ އަޅުގަނޑުމެންނަށް އެ ޢުޛުރެއް ނެތް. އަޅުގަނޑުމެން އަތުގަ މޮބައިލް ފޯން އެބަހުރި، އަޅުގަނޑުމެން އަތުގަ އައިޕެޑް އެބަހުރި، އަޅުގަނޑުމެން އަތުގަ އިލެކްޓްރޯނިކް ޑިވައިސަސް އެބަހުރި. އޭގެން އަޅުގަނޑުމެންނަށް ޤުރްއާން ކިޔެވޭނެ. ވުޟޫ ޝަރުޠެއް ނޫން. ވުޟޫ ނުކޮށް، އޭގަ ޓަޗްކޮށްގެން އަތްލައިގެން ޤުރްއާން ކިޔެވޭނެ، ޞަފްޙާތައް އޭގަ ހުޅުވޭނެ، ލެއްޕޭނެ، އެއީކީ މުޞްޙަފެއް ނޫން. އެހެންވީމަ އެއީ ހުއްދަ ކަމެއް. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ޢުޛުރު ގިނަ ނުކޮށް މި ޢަމަލު ކުރެވޭނެ މަގު ﷲ ދެއްވީމަ އެކަން ކުރެވޭތޯ ބަލަންޖެހޭ. އަނެއް ސުވާލަކީ، އަންހެން ބޭފުޅުން ވަރަށް ޢުޛުރުވެރިވެވަޑައި، ޙައިޟުގެ ދުވަސްވަރު ދިމާވެއްޖެނަމަ، ކިހިނެއްތޯ ޤުރްއާން ކިޔަވާނީ؟ ޙައިޟުވެރި ވުމަކީ އެ ޤުރްއާން ކިޔެވުން މަނާވާ ސަބަބެއް ނޫން. އެއީ ނުބައި މަޢުލޫމާތެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙައިޟުވެރިންނަށް ޤުރްއާން ކިޔެވުން މަނާ ނުކުރައްވާ. އެކަން ނަހީ ކުރައްވާފައެއް ނެތް. އެކަމަކު، ވުޟޫ ނެތް މީހާ ހަތިމުގަ އަތްލުން މަނާ ކުރައްވާ ގޮތަށް ޢިލްމުވެރިން މަނާ ކުރައްވަނީ ހަތިމުގަ އަތްލުން، މުޞްޙަފު އުފުލުން، ހަތިމު ގެންގުޅުން، އެ އުފުލުން އޭގަ ބީހުން ޙައިޟުވެރިންނަށް މަނާ ކުރައްވަނީ ޖުމްހޫރު ޢިލްމުވެރިން އެވެސް. އެކަމަކު ޤުރްއާން ކިޔުމަކީ މަނާ ކަމެއް ނޫން. އެހެންވީމަ ޙައިޟުވެރިންނަށް ވެސް ޕީރިއަޑްގެ ދުވަސްވަރުގަ މޮބައިލް ފޯނުން ނުވަތަ އިލެކްޓްރޯނިކް ޑިވައިސް އެއްޗިހިން ޤުރްއާން ކިޔެވޭނެ، އޭގަ އަތްލެވޭނެ، އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. ކީރިތި ޤުރްއާނުގެ މުހިއްމުކަމާ އަދި ވަކިން ޚާއްޞަކޮށް މި މޫސުމަށް ރަމަޟާން މަހަށް ޤުރްއާނުގެ މުހިއްމުކަމުން އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުން، އަޞްޙާބު ބޭކަލުން، ތާބިޢީ ބޭކަލުން، ތާބިޢުއް ތާބިޢީންގެ ޢިލްމުވެރިން ޞާލިޙުން، އެ ބޭކަލުން ޢިލްމީ މަޖިލިސްތައްވެސް މަދު ކުރައްވާ ޤުރުއާން ގިނައިން ކިޔަވަން ވެގެން. ކުލާސްތަކާ މަދަރުސާތަކުގަ ހިންގޭ ޢުލޫމުތައް، އެކި އެކި ފަންނުތަކާ ޢުލޫމު ދަސްކޮށްދިނުން އެއީ ރަމަޟާން މަހުގެ ޖާއިޒް ކަމެއް. އެކަމަކުވެސް އެކަންކަން ވެސް މަދު ކުރައްވާ ރަމަޟާން މަހުގަ ޤުރުއާން ގިނައިން ކިޔަވަން ވެގެން. އެހެންވީމާ ބޭބޭފުޅުން ވާދަވެރިވެ، އެއްބޭފުޅަކަށް ވުރެ އަނެއްބޭފުޅަކު ގިނައިން ޤުރުއާން ކިޔަވާ، ގިނައިން ހަތިމު ކުރަން މަސައްކަތް ކުރައްވާ. ރަމަޟާން މަހުގަ ހަތިމެއް ކުރެވޭތޯ ބަލަން ޖެހޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ރަމަޟާން މަހެއްގަ ޖިބްރީލް ޢަލައިހިއްސަލާމާއެކުގަ ކީރިތި ޤުރްއާން މުދާރަސާ ކުރައްވާ. އެއީ އަދި އަޅުގަނޑުމެން މި ހަތިމު ކުރަން ކިޔަވާ ގޮތަށް ކިޔެވުމެއް ނޫން. ތަރްތީލުކޮށް، ކޮންމެ އާޔަތެއް، ކޮންމެ ލަފްޒެއް، ކޮންމެ ޙަރުފެއްގެ ޙައްޤު ފުރިހަމައިން އަދާކޮށްގެން، ޖިބްރީލް ޢަލައިހިއްސަލާމް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވިދާޅުވަނީ އެކަލޭގެފާނު އަޑުއައްސަވަން. އެކަލޭގެފާނު ވިދާޅުވާ އިރުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އަޑުއައްސަވަނީ މިގޮތަށް އެ ދެބޭކަލުން މުދާރަސާ ކުރައްވާ. އަޅުގަނޑުމެން މުދާރަސާ ކުރުމުގެ އިތުރަށް، ކީރިތި ޤުރްއާނުގެ ތަރުޖަމާ ތަފްސީރު ބެލުމުގެ އަޑުއެހުމުގެ އިތުރަށް، އަޅުގަނޑުމެން ހަތިމު ކުރަން ވެސް ކިޔަވަން ޖެހޭނެ ގޮތަށް ބައެއް ސަލަފުއް ޞާލިޙުންގެ ބޭފުޅުން ރަމަޟާން މަހުގަ ބައިވަރު ހަތިމު ކުރައްވާ. ބައެއް ބޭފުޅުން ފަހު ދިހައެއްގަ ގިނައިން ޤުރުއާން ކިޔަވަންވެގެން ކޮންމެ ރެޔަކު ހަތިމެއް ކުރައްވާ ބޭފުޅުން އުޅުއްވި. އަޅުގަނޑަށް އިނގޭ ބައެއް ބޭފުޅުންނަށް ސުވާލު އުފެދޭނެ. އެއްދުވަހުން ޤުރުއާން ހަތިމު ކުރުމަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި ނުވަތަ އެކަލޭގެފާނު އެދިވަޑައި ނުގަންނަވާ ގޮތެއް ނޫންތޯއޭ؟ އާދެ، އާއްމު ހާލަތުގަ އާއްމު ދުވަސްވަރުގަ ޤުރުއާން އެއްދުވަހުން ހަތިމު ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެކަލޭގެފާނު އެގޮތަށް ނުހައްދަވަން އަންގަވާފަ ވަނީ. އެއީ ވަރަށް އަވަހަށް ކިޔަވަން ޖެހޭނެތީވެ. އެކަމު ޤުރުއާނަށް ފަރިތަ މީހުން، ރީތިކޮށް ކިޔެވޭނެ މީހުން، އެމީހުން ޚާއްޞަ މުނާސަބަތްތަކުގަ ގިނައިން ޤުރުއާން ކިޔެވުމަށްޓަކައި ސަވާބު ހޯދުމަށްޓަކާ، އެގޮތަށް އެ ބޭފުޅުން ކުރައްވާފަ އެބަހުރި. އެހެންވީމަ، މިސާލަކަށް ފަހު ދިހައެއްގަ، ވަކިން ޚާއްޞަކޮށް އޮނަހިރި ރޭތަކުގަ، އަދި ވަކިން ޚާއްޞަކޮށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމަށް ލަފާ ކުރެވޭ، އެގޮތަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ ރެއެއްގަ ހަތިމު އެއްކޮށް ކިޔަވާލަން ބޭފުޅުން، އެ ބޭބޭފުޅުން އެގޮތަށް އެކަން ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުވެސް ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑަށް އިނގޭ ބައެއް ބޭފުޅުންނަކީ ހަތިމު ނުކުރެވިދާނެ ބޭފުޅުން. އެ ބޭފުޅުންނަކީ ބައެއް ކަހަލަ ޢުޛުރުތަކާ ހުރެ އެކަން ކުރަން ދަތިވެދާނެ ބޭފުޅުން. އެކަމަކު، ކީއްވެގެންތޯ އެއްކޮށް ސަވާބު މަޙްރޫމުވާންވީ؟ ހަތިމުގަ ކީރިތި ޤުރްއާނުގެ މާތް ސޫރަތަކާ އާޔަތްތައް ގިނައިން ކިޔެވިދާނެ ދެއްތޯ؟ އެގޮތުން ޤުލް ހުވައްލާހު އަޙަދު، އިޚްލާޞް ސޫރަތަކީ ކީރިތި ޤުރްއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި. މި ސޫރަތް ތަކްރާރު ގިނަ ގިނައިން ކުރީމަވެސް، ހަތިމު ކުރުމުގެ ސަވާބު އެއްކޮށް ނުލިބުނަސް، ހަތިމު ކުރި ކަމަށް ނުވިޔަސް، ހަތިމު ކުރި މީހަކަށް ލިބޭހާ ގިނަ ދަރުމަޔާ ސަވާބު އެބަ ލިބޭ ޤުރްއާން ކިޔެވުމުން. އެހެންވީމަ ހަތިމު ކުރުމަކީ އަދި ވަކި ސަވާބެއް. އެ ސަވާބު ނުލިބުނަސް، ޤުރްއާން ކިޔެވުމުގެ ގިނަ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވާ މި ސޫރަތްތައް ކިޔެވުމުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ފުރުޞަތު އަޅުގަނޑުމެން ޤުރްއާނާ އެކުގަ ވީހާ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ. އަޅުގަނޑުމެން ގޭތެރޭގަ ނުވަތަ ފެރީގަ ނުވަތަ އަޅުގަނޑުމެން ޑޮކްޓަރަށް ގޮސް އިންތިޒާރުގަ ކިޔޫގަ ތިބޭއިރު، ނުވަތަ އަޅުގަނޑުމެން އޮފީހުގަ ޑިއުޓީގަ އެހެން ކޮންމެހެން ކުރަންޖެހޭ މަސައްކަތެއް ނެތްކަމުގަ ވާނަމަ، ޤުރްއާން ކިޔެވުމަށް ވަގުތު ހޭދަކުރަންޖެހޭ، ނުވަތަ އިސްތިޣްފާރު ކުރުމަށް، ނުވަތަ އެހެންވެސް ޒިކުރުތައް ކުރުމަށް.